낮에는 의사생활을 하고 밤에는 가수생활을 하고 의사 가수입니다 이선규 씨를 초대합니다 박수 주세요 한 입을 돕고라는 노래 다섯번째 앨범입니다 마지막으로 준비한 곡이니까 많은 노래 부탁드립니다 한 입을 돕고 부부간의 애정을 드리도록 하는 아내에게 바치는 노래 노래 노래는 가사는 한 입을 돕고 딴 입을 돕고 박방 쓰고 이렇게 개사에서 불러요 저희 집사람이 부각도 많이 시켜줘요 한 해전 한 해전 할 때마다 병원 사랑식시 하려고 합니다 중간쯤에 떨어지길 잘해주세요 병원 문 닫을 뻔했어요 맛은